지금 무신사 광고가 전혀 아니 다 내 돈 내산 돈도 없는데 내 돈 주고 샀어요. 테토니어 애견녀 그 옷에 따라서 차이가 굉장히 심하죠? 신사 중에 신사, 무신사의 블랙 프라이데이 같은 행사죠. 무진장 100만원어치 정도 산 것 같은데 평소 때 샀으면 그 가격에는 절대 살 수 없는 정도의 종류의 많은 것을 이렇게 구매를 할 수가 있었습니다. 요즘 애견녀, 테토니어 뭐 이런 게 유행이더라고요. 저 뭔지 잘 몰랐는데 에스트로겐이 많이 나오는 그 여자 같은 여자, 여자 중에 여자, 그게 애견녀, 그리고 뭐 테스토스테론이 좀 많이 나오나 제가 발음 좀 안 좋죠. 지금 술 마신 게 아니고 커피 맞아요. 오늘 친구가 아침에 너무 힘들다고, 오늘 월요일이거든요. 아침에 뭐 텀블러에다가 커피, 소주를 타느니 어쩌니 했지만 저는 지금 음주 상태가 아닙니다. 멀쩡해요. 자, 지금 짱구 엄마처럼 폭풍 등원을 하고 왔고요. 밑에는 지금 팬티 입고 있어요. 사각 팬티. 애견녀, 테토니어 얘기하다 말았죠? 그 패션이 무신사는 테토니어스러운 게 좀 많을 것 같잖아요? 그래서 좀 골고루 테토니어스러운 것도 전 좋아하기도 하고 애견녀스러운 옷도 좋아해요. 지금 애견녀같이 옷 입어봤잖아요? 약간 버섯 제꼈죠? 골고루 사봤으니까 여러분들 취향에 맞는 게 얻어 걸릴 수밖에 없다. 담비님들한테 예쁘게 보이려고 립스틱 짙게 바르고. 짜잔! 자, 퓨마부터 가보도록 하겠습니다. 모스트로 파워 앤 그레이스 블랙. 끈이 이렇게 따로 또 주고요. 축구화처럼 이렇게 생겼는데 블랙하고 실버가 같이 이렇게 섞여 있으니까 여름에도 샌들은 아니지만 컬러감이 일단 시원해 보이고요. 밑창은 진짜 누구 하나 공격하면은 무조건 이길 것 같아요. 이렇게 엄청나게 바늘이 많이 고슴도치처럼 꽂혀있네요. 공격적인 가시가 이렇게 있고 생긴 것 자체는 엄청 힙한 것 같아요. 축구화 같은 이런 느낌이 있는데 99년도에 모스트로를 이 발레코어로 재해석한 그런 스니커즈라고 합니다. 운동화가 엄청 가볍거든요? 발바닥이 진짜 가늘어요. 여기 가운데가 엄청 가늘고 슬림한 이런 느낌입니다. 그냥 한번 신어보고 또 발레코어로도 신어볼게요. 담비님, 제가 여기가 집이라서 따로 거울이 없어요. 죄송합니다. 이렇게 보여드릴 수밖에 없을 것 같아요. 어때요? 귀엽지 않아요? 이렇게 그냥 여름용 양말이거든요? 구입처는 테무. 죄송해요. 너무 예절이 없어 보여가지고 제가 이렇게 닭싸움하는 거 좀 잡고 싶게요. 예쁘지 않아요? 엄청 힙하죠? 이렇게 여름용 양말하고 같이 신어줬는데 너무너무 귀여운 것 같아서 착화감이 진짜 엄청 좋거든요? 그리고 엄청 힙해 보여가지고 이거는 가야겠다. 이게 사진으로 봐도 너무 예쁘지만 제가 신어보니까 진짜 너무 발이 편하고 이런 데가 뾰족뾰족한 이 촉감도 좋아요. 발을 만질 일은 없겠지만 이거 그리고 여기 은색하고 블랙하고 이 두 개의 배색도 당연히 실패하지 않는 조합이고요. 여름에 신어도 이게 막 메쉬 소재고 시원하고 이렇진 않지만 좀 여름 느낌이 그냥 나요. 스니커즈인데. 이번에는 발레코어처럼 신은 거 또 보여드릴게요. 제가 발을 이렇게 하는 거 좀만 양해해주세요. 다른 말이지만 7월 25일 날 팝업 하거든요. 쿠르하고 윤 제가 운영하는 브랜드 있잖아요. 그 두 개 현대백화점 압구정에서 지하 2층 하는데요. 그때 우리 담비바님들 오시면 제가 옷까지 다 입혀드리고 얼굴도 다 발라드리고 이렇게 하려고 지금 낮은 자세로 또 준비하고 있거든요. 자, 저는 절대 예절이 없는 사람이 아닙니다. 지금 여건이 좀 그래요, 담비님들. 이해를 좀 해주세요. 발레 그 공단끈 느낌으로 이렇게 두 개 줬는데 생각보다 너무 길어서 어떻게 해야 될지 잘 한번 해볼게요. 일단 해보곤 있는데 진짜 특이해요. 진짜 발레 슈즈 같죠? 근데 여기 운동화야. 이거는 되게 독특한 거. 그냥 스니커즈로도 신을 수 있으니까 그렇게 신으셔도 되고 이렇게 하면 진짜 특이해. 이제 어르신들 보면 발 다친 줄 알 것 같아. 붕대 감고 나왔냐 이런 느낌이긴 한데 저는 너무 마음에 들어요. 이게 지금 원래 18만원짜리인데 무려 60%나 할인해서 71,600원에 구매를 할 수 있으니까 가격적인 메리트도 장난 아닌 것 같아요. 개인적으로는 이렇게 하나만 신는 게 양말하고 신는 게 제일 예쁜 것 같기는 해요. 자, 그 다음은 아디다스의 풋볼 저지입니다. 간단하게 외출할 때나 애들 봐야 될 때는 옷이 다 뜯어지고 그런단 말이에요. 그러니까 이런 거를 입어주면 또 괜찮아요. 가격은 지금 75,000원짜리를 40% 할인해서 49,900원에 만날 수가 있어요. 한번 입어봤는데요. 여름에 입기에는 솔직히 말씀드리면 좀 더워요. 그리고 지금 예쁘긴 한 것 같아요. 여기 보면 약간 축구팀 같고 누가 봐도 아디다스에서 옷 좀 샀구나. 자, 이런 느낌이 좀 들죠? 이 옷 어디 거? 누구든지 알아. 아디다스. 자, 퀴즈 하면 3초 만에 다 맞추죠. 제가 이거 사이즈를 몇 샀는지 지금 생각이 안 나가지고 볼게요. M이네, M. M이 M. 제가 M이라서 항상 M을 사잖아요. 여름에 입기에는 좀 더울 수는 있는데 객관적으로 좀 예쁜 것 같습니다, 요거. 테토니어 코디 보여드리려고 산 건데 테토니어 느낌을 살려고 했는데
막상 입었더니 약간 몸매 실루엣이 이렇게 보이죠? 뽕을 넣은 이런 브이넥하고 이런 폴로 이런 것 때문에 뭔가 이것도 애견녀 느낌이 드는데요? 여러분 어떠세요? 전 이걸 애견녀 저지로, 애견녀 폴로 풋볼 티셔츠로 분류를 하고 싶어요. 애견녀가 테토녀인 척 하고 싶어서 입은 그런 느낌이에요. 이 폴로에다 이 브이넥 이거 때문에 목선도 길어 보이고 활동성은 당연히 좋아요. 네, 춤 당연히 출 수 있고요. M인데도 저 지금 엄청 마른 상태거든요. 지금 마른 상태다. 굉장히 마른 장작. M도 좀 꽉 낀다. 사이즈 참고해주셨으면 좋겠습니다. 자, 그럼 아디다스에선 또 어떤 신발을 샀냐? 이것도 너무 가격이 괜찮았거든요. Country Road, Take Me Home. 자, 이 노래 아세요? 지브리에서도 이 노래 나왔었는데 제 옛날 사람이라서 이 노래 알기는 것도 맞는데 지브리 같은 데서도 불렀어요. Country 2 실버입니다. 크림. 이것도 스니커즈와인데요. 아디다스 제품이고 여름은 여러분 뭐예요? 실버잖아요, 실버. 오, 이것도 누가 봐도 아디다스 느낌 나죠? 근데 왜 이렇게 커 보이지? 왕발처럼 보이는데요? 실버 컬러. 그리고 약간 여기에 코르테즈처럼 이렇게 올라와 있어서 지금 아디다스에서 나온 코르테즈가 아닌가 싶을 정도로 나이키 코르테즈 저 되게 좋아하거든요. 그래서 딱 두 개 있어요. 모은다고 해놓고 잊어버렸어요. 계속 다른 운동화 사대느라고. 대박! 이거 무배 닭발이 아니라 무배 당발이구나. 무신사 배송? 당일 발송 이런 뜻인가요? 무배 당발로 이거 되게 일찍 왔어요. 그리고 이게 아디다스에서 런닝화 최초로 지금 런닝화 위주로 스포츠화 위주로 하다가 패션화로 처음에 전환했을 때 이런 디자인인데요. 지금 무신사 광고가 전혀 아니 다 내 돈 내산 돈도 없는데 내 돈 주고 샀어요. 실버 컬러는 무신사에밖에 없대요. 무신사 단독 그리고 무진장 할인이 50%나 들어가서 6만 원대예요, 여러분. 6만 원대 운동화 요즘에 어딨어? 무신사 에디션이래요. 우와, 대박. 여기는 스웨이드 재질이고 여기는 약간 가죽인데 여기 아디다스 로고 보이시죠? 근데 여기에다가 이것까지 신으면 아디다스에 미친 자처럼 보일까봐 요렇게는 또 잘 못 신을 것 같긴 한데 폴리에스터 가죽 소재래요. 자, 롤리 폴리. 자, 여기 바닥 미끄러져서 다치지 말라고, 기어성실증 걸리지 말라고 굉장히 미끄럼 방지창이 잘 되어 있습니다. 와, 여기가 영상 잘 찍어놨네. 이거 넣어드리면 되겠네. 잘해. 대기업은 역시 잘한다. 진짜 여자나 남자나 잘 신을 수 있을 건데 남자친구가 있으신 분들, 친구가 입고 싶다 이런 분들 미래의 남자친구 거까지 사놔도 될 정도로 가격이 너무 괜찮습니다. 남자가 신어도 너무 예쁘죠? 아, 여기 보면 효녀 가수 현숙이 있다. 제가 같은 신발이 있는데 아빠가 갖고 싶다고 하셔서 똑같은 것도 사드렸대요. 우와, 최고. 오, 여기 끈을 하나 더 줬어요. 그래서 발이 아무리 넣으려고 해도 안 들어간 모양입니다. 이렇게 됐습니다, 여러분. 예쁘지 않나요? 전 다시 한번 말씀드리지만 담비님들 정말 예절이 갈라요. 이렇게 할까요? 저희가 시스템 에어컨이 아니라서 지금 방에 에어컨이 없거든요. 더워죽을 것 같아요. 이거 6만 원이에요. 6만 원. 완전 지금 축구 선수 같지 않나요? 저지에다가 근데 이거는 운동화가 스포츠화가 아니라 스니커즈화라는 거. 모센트의 시그니처 볼캡이고요. 제가 빨간색 뉴욕 양키즈 볼캡이 있었는데 없어져요. 항상 그냥 없어져. 요거는 진짜 버건디네요. 38,900원인데 할인폭이 엄청 크진 않네요. 어떠세요? 무센트에서 구매한 볼캡입니다. 그냥 딱 썼을 때 느낌은 이 착샷들이 나보다 더 예쁜데? 좀 나한테는 큰 느낌이 있네. 얼굴도 잘 가려지고 뭐 괜찮은 것 같긴 합니다. 컬러가 진짜 다양하게 있네요. 컬러가 무려 와, 못 세어보겠어요. 저 10개도 넘는 것 같아요. 이렇게 선택이 어려울 때 뭐다? 블랙 하시면 됩니다. 2만 원대 볼캡인데 퀄리티 괜찮은 것 같아요. 무신사에서 샀구나. 이런 느낌 무센트. 저는 괜찮다고 봅니다. 요거. 다음 제품 또 까보도록 하겠습니다. 무적의 테토녀 가위 나와라. 자, 한번 열어볼게요. 이거는 제가 원래 항상 쟁여놓고 먹는 겁니다. 쉐이크 제가 얼마 전에 여름 찐템으로 소개해드렸었잖아요. 제 다이어트 저 살 진짜 많이 빠졌잖아요, 담비님들. 원래도 통통하고 귀엽다고 좋아해주신 담비님들은 무조건 다 마음이 좋으셔가지고 제가 통통하든 마르든 다 예쁘다 해주시더라고요. 우리 엄마인 줄 알았어. 최고. 그런데 요거 제가 진짜 회사에다 쟁여놓고 먹는 건데 떨어졌어요. 그래서 사야 되는데 곧 있으면 제가 요거 마켓 해달라고 제가 요청했거든요. 곧 있으면 제 멀티마켓이에요. 이번 주 토요일 6월 28일에 있는데 담비님들 제가 올렸던 컨텐츠들 중에서 제가 정말 잘 쓰는 거 그리고 담비님들이 반응이 좀 좋은 거 문의 많으신 거 이런 거 제가 직접
브랜드 컨택해가지고 할인가 받아온 거거든요. 제가 사무실에 갖다 놨는데 다 먹었어. 그래서 이렇게 따로 또 무신사에서 지금 할인하더라고요. 3만 원. 7개. 근데 제 마켓에서 훨씬 싸기 때문에 저는 그때 진짜 많이 쟁일 겁니다. 내가 사려고 내 마켓 이런 느낌. 그래서 요거 프로틴 쉐이크인데요. 곡물퐁입니다. 조리퐁만 난다고 해서 20% 할인. 근데 내 마켓이 더 쌀 것 같습니다. 훨씬. 저 이거 식사 대용으로 진짜 잘 먹거든요. 스위치온 다이어트 하시는 분들한테 완전 필수템이에요. 그 스위치온 다이어트 그 함량을 딱 맞추는 단백질 쉐이크가 생각보다 별로 없거든요. 그래서 요거 잘 먹는데 초코맛도 진짜 초코 덕후 처돌이한테는 너무너무 좋지만 할매들, 자 할매들은 요거 좋다. 자 할매, 저만 할매입니다. 우리 담비님들은 아가씨, 내가 할매 다 할게. 요거 진짜 저 떨어지면 안 돼서 지금 떨어졌어요. 때마침 뭐 막히시고 뭐고 막 생각 안 하고 다 먹어버려가지고 없어서 무신사에서 할인하길래 진짜 그냥 산 거거든요. 여기 우유 타 먹어도 되고 그냥 물 타 먹어도 되는데 한 끼 식사 대용으로 너무너무 괜찮아요. 그냥 물 타도 엄청 맛있어요. 우유보다도 다 흘렸다. 보통은 인플루언서들이라고 하면 제가 인플루언서인가? 인플루엔자 정도? 저 약간 감기 옮길 것 같이 생겼나요? 깨끗합니다, 저. 근데 보통은 제안을 받아서 많이 하잖아요. 이거 해보시는 거 어떠세요? 막 광고 제안. 근데 이번에는 거의 다 제가 써본 것 중에 좋은 거를 골라가지고 제안 메일을 거의 다 제가 보냈어요. 왜냐면 내가 좋아하는 양쪽 짝사랑이 이렇게 딱 이루어지기가 생각보다 쉽지 않거든요. 그래서 제안을 내가 썼던 것 중에 진짜 좋은 거? 그런 거 있으면 담비님들한테 싸게 사게 해드리면 좋잖아요. 저도 사고. 그래서 제가 메일로 진짜 거의 다 역제한, 아니 거의 다가 아니라 다 역제한 넣어가지고 한 거거든요. 맛있어요. 이거는 한번 드셔보시면 계속 드실 거예요. 한 끼 식사, 점심은 이걸로 하나 때우면 살 빠지는데 진짜 좋아요. 지금 점심 식사하고 있는 거예요. 너무 맛있습니다, 담비님들. 요거는 마켓 때 또 만나보실 수 있는데 저는 지금 이게 떨어져서 무신사에서 직접 또 구매를 했다. 레이 지지. 제가 지지를 쳤나? 캉캉 셔링 하프 스커트입니다. 제가 화이트를 산 줄 알았더니 여기 블랙이라고 써있네요. 요즘에 이런 실수가 참 잦네요. 잦은 실수. 잦은 방구가 똥이 된다. 자, 원래 79,000원짜리인데 30% 할인을 해서 55,300원인데 뭐 쿠폰 뿌리고 어쩌고 하니까 43,360원까지 가격이 떨어지네요. 자, 이제 팬티에서 드디어 사회인으로 탈피될 시간입니다. 한번 입어볼게요. 선배님들 보이세요? 이런 스커트입니다. 오늘 제가 스튜디오를 못 잡아가지고 자, 이렇게 죄송합니다. 어떻게든 최대한 보여드릴게요. 레이지지라고 이렇게 써있어요. 레이지지. 전신거를 집에 애들이 사고 칠까 팔아치우는 바람에 없어가지고 죄송합니다. 굉장히 얇아서 여름에 입기도 좋고 이렇게 속치마도 있습니다. 속치마죠. 이렇게 길이는 미디 기장이고 나름대로 활용도가 높을 것 같아서 가격이 지금 굉장히 괜찮기 때문에 완전 테토녀 바지 하나 샀어요. 제가 사실은 정말 옷을 테토녀처럼 입기는 해요. 완전 편하게 입을 때는. 근데 촬영할 때나 어디 간다 했을 때는 갑자기 애견여인 척 하는데 이 피그먼트 버뮤다 볼디 팬츠입니다. 카키 색깔로 구매를 했고요. 지금 38,900원인데 원래 더 쌌는데? 32,000원에 구매를 할 수가 있네요. 후기가 1000개가 넘어요. 요즘에 젊은 분들은 이런 버뮤다 팬츠 즐겨 입는 것 같아요. 코튼 백인데 안쪽 안감 보시면 좀 얇고 후들후들하면서 엄청 좀 여름에 입어도 덥지 않은 그런 원단으로 되어 있거든요. 이런 거 입으면 마음까지도 너무 편안해지는. 아빠가 어렸을 때 낚시를 좋아하셨는데 진짜 이렇게 똑같은 거 입으셨어요. 딱 기장도 딱 이만큼 버뮤다 팬츠. 저희 아빠 지금 57년생인데 시대를 앞서가신 것 같죠? 그럼 낚시터에 아빠와 함께 가는 느낌으로 한번 입어볼게요. 담비님들 딱 이런 느낌인데요. 버뮤다 팬츠 중에 굉장히 좀 무거운 그런 것도 있는데 진짜 이건 후들후들하고 시원하거든요. 엄청 편안합니다. 여기 모델처럼 아까 오늘 우리 같이 구매했던 그런 운동화랑 같이 매치를 하면 정말 편하고 시원하게 여름에 입으실 수 있을 것 같아요. 남자친구가 낚시를 좋아하신다거나 본인이 좋아하시면 이런 거 같이 입고 가주시면 낚자알이구나, 너 낚시 좀 해봤구나, 자 이런 느낌인데 MZ들이 이런 거 엄청 즐겨 입잖아요. 맞죠? MZ 여러분 대답 좀 해주세요. 안 계신가요? 저는 원래 버뮤다 팬츠 진짜 좋아해서 작년부터 되게 잘 즐겨 입고 있거든요. 나 이거 새 거 맞거든요. 중고 아니고. 근데 뭔가 피그먼트 워싱 뭐 이런 게 되어 있어가지고 누가 입던 느낌은 약간 있는데
냄새가 새거 냄새, 엉덩이 냄새가 아니라. 그래서 이거는 새거가 맞다. 편한 거 좋아하시는 테토녀들에게 추천합니다. 제너럴 아이디어의 멀티 스트라이프 카라 하프 니트 핑크인데요. 요즘에 이런 카라티, 스트라이프 티가 엄청 다시 유행인 것 같더라고요, 봄부터. 이게 저가 대학생 때 마루니, 노튼 마루니 이게 세 가지가 엄청 유명한 이런 카라티를 많이 내던 데거든요. 약간 그런 감성이 다시 돌아왔어요, 20년 만에. 요거예요. 제너럴 아이디어를 저희 PD님이 여기 거를 옷을 자주 입으셔가지고 저도 알게 된 브랜드인데 이거 지금 62,000원짜리인데 최대 혜택가 42,690원에 만나보실 수 있고요. 이렇게 체리체리 핑크핑크한 요겁니다. 요걸로 한번 갈아입어볼게요. 저 이렇게 입어봤는데요. 굉장히 힙한 뭔가 테토녀와 애견녀의 중간 사이 느낌을 기대하고 입어보았지만 그냥 90년대 느낌이 저한테는 나는 느낌이 이상하게 이런 옷이 안 어울리더라고요. 피케티나 이런 게 차라리 뭔가 여름 성경학교 단체 티를 제가 입은 것 같은 느낌을 주는데 옷 자체가 진짜 예쁘거든요? 근데 왜 안 어울리는지 레어리님 저 아세요? 정말 한번 분석 좀 해. 피케티가 안 어울리는 유형. 어깨 라인이 일단 이렇게 무너지는 이런 느낌이고요. 엄청 시원해요. 요거는 실제로 봤으면 입어보지 않았다면 살 것 같아요. 이게 니트인데 정말 촉감이 닿으면 촉촉 시원한 그런 니트란 말이에요. 분명히 옷을 객관적으로 그렇게 어울리는 것 같진 않다. 근데 옷이 진짜 재질이 너무 좋아요. 후기도 다 엄청 좋잖아요. 시원하고. 여기 이렇게 제너럴 아이디어 완펜까지 딱 있고요. 너무 더워가지고 저희 윤 티셔츠 입고 왔습니다. 이거 진짜 시원하잖아요. 받아보신 분들 엄청 만족하시죠? 이게 제일 시원해. 이거 지금 판매 끝났나? 제가 그런 거 다 체크하지 않았는데 5월달 거에 팔았을 거예요, 아마. 근데 정말 이거는 재질 너무 좋고 시원해서 저 진짜 데일리룩이거든요. 애들 운동회 때도 이거 입고 갔는데 어머니들 한 2분이 물어보셨어요. 이 티셔츠 예쁘다고 재질 좋다고. 진짜 레알. 딱 봐도 그냥 재질 엄청 촉촉하고 좋거든요. 무슨 말을 하고 싶은 거냐면 저희 윤이랑 이거 쿠르 제가 운영한 화장품 브랜드 7월 25일 날 팝업 하는데 그날 윤 제품들 다 입어보실 수 있고 또 지나간 것도 구매하실 수 있게 해드리려고 준비 중이거든요. 진짜 많이 오세요. 제가 완전 잘해드릴게요. 언제 저 있는지 자세한 내용까지 다 곧 남겨드릴게요. 근데 이거 왜 입고 왔냐면 이제 요거하고 같이 입을 만한 옷이 있어서 그래요. 솔직하게 말씀을 드리면 등원시킬 때, 하원시킬 때 이럴 때 집에서 불화자를, 브라를 안 하고 있거든요. 담비님들 어떠세요? 제 친구들은 너는 괜찮다. 그냥 안 해도 된다. 그냥 나가도 아무도 모른다 하지만 저도 사회적인 동물이기 때문에 그냥 나가기 뭐해서 여름인데도 꼭 긴팔 셔츠를 얇은 거 걸치고 나가거든요. 그런데 가격이 너무 괜찮고 좀 핏도 좋아 보이는 게 있어서 사봤습니다. 필루미네이트의 오버핏 포레스트 체크 셔츠 18,990원이에요. 지금 65% 할인을 해서요. 바로 입어볼게요. 기대했던 그 얇은 느낌의 여름 옷은 제가 뭘 기대한 건지 모르겠는데 아니고 진짜 딱 남녀 공용입니다. 입어보자. 자, 18,900원에 원래 가격은 지금 65% 할인이니까 원래 가격은 54,000원이에요. 블랙으로 했고 사이즈는 L입니다. 짜잔. 근데 너무 크다. 좀 L로 했는데 이게 L이 제일 작은 거였나? M도 있네요. 전 다시 산다면 M을 살 것 같은데 이미 뜯어버려가지고. 이렇게 그냥 입으시면 됩니다. 약간 이렇게 아까 그 낚시 바지하고 입으면 아주 딱일 것 같고 너무 편하거든요? 완전 이거 너무 편하다. L. 가을에도 되게 자켓 이너로 잘 입을 것 같고 요거 핏이 남자분들이 입어도 이렇게 괜찮고 핑크랑 이런 것들 좀 대학생 같은 느낌이 많이 나긴 하네요. 와, 후기가 10,000개가 넘어. 나 10,000개 넘는 거 처음 봐요. 남자분들 이렇게 허리춤에 묶어주니까 예전에 그 김원준 씨가 저는 생각이 나네요. 여자나 남자나 다들 좋아하네. 이렇게 좋아하는 인기 제품을 내가 샀다는 거네. 여행 같은 거 다니실 때도 가지고 이렇게 허리에 묶어서 다니면 이거 자체가 체크가 포인트가 돼서 예쁘고요. 그러다가 이제 실내에 들어가서 춥거나 하면 되게 페미닌한 원피스에 이런 거 하나 탁 걸쳐주셔도 되게 멋있거든요. 여기에 좀 남자친구 거 같이 입은 것 같은 그런 느낌인데 안에가 페미닌하면 또 이 언발한 느낌은 되게 예뻐요. 이렇게 하면 완전 좀 테토녀 같지만 안을 약간 원피스 입고 입으시면 예뻐요. 자, 그래서 이거는 10,000원대에 구매를 하면 무조건 그러니까 뽕을 뽑을 것 같다. 그런 느낌입니다. 옛날에는 뭐 몸이 차다, 손발이 차다 이랬는데 지금은 더워 죽겠어. 그냥 맨날 사계절. 열정맨. 더워. 근데 그래도 등하원 때는 입을 거예요.
제가 사실 홀터넥도 되게 좋아하잖아요, 담비님들. 그래서 포르타라는 곳에서 이 홀터넥과 볼륨 스커트 세트를 샀어요. 나중에 라방 같은 거 하면 입기에 딱 좋은 색깔이더라고요. 이런 거 입고 제가 갈 장소는 실제로 현실 세계에서는 없긴 하거든요. 그런데 이걸 뭐 출근할 때 입기도 그렇잖아요. 저 여자가 왜 저래 이런 느낌을 줄 수가 있는. 한번 갈아입어보도록 하겠습니다. 다시 애견녀로 변신했습니다. 테토녀, 애견녀 그 옷에 따라서 차이가 굉장히 심하죠? 휴양지나 여행 가실 때 입으시면 너무 예쁠 것 같고 저도 행사 때 이거 한번 입고 보여드릴게요. 너무 예쁜 것 같거든요. 그리고 허리에 뒷부분에 이 줄이고 늘릴 수 있는 디테일이 있어서 좀 그래도 자유도가 있는 편이고 이 코사지 똑같은 이걸로 된 것도 주거든요. 이렇게 달아주시면 돼요. 행사 때 입으면 예쁠까요? 담비님도 어떠세요? 여기 목이 살짝 이렇게 헬리넥처럼 올라와 있고 여긴 파져 있어서 뭔가 약간 격식 룩 같은데? 제가 요걸 입으려고 했는데 요거는 저는 반품할게요. 그러니까 왜냐면 이 셋업으로 이렇게 입으려고 했는데 이거 너무 기저귀 같아가지고 지금 제가 입었던 팬티보다 더 팬티 같거든요. 너무 이 볼륨 쇼츠인데 이 나이에는 좀 입기에 민망합니다. 조금 제 취향이 아니라서 안 되겠습니다. 요건 살릴게요. 요건 라방 때 입어야 되니까 쿠르 라방에 딱이잖아, 색깔이. 라미네즈라는 곳의 버킷햇입니다. 여름이면 진짜 햇빛 차단을 잘 해주셔야 되는데요. 그래서 버킷햇 같은 거 운전할 때 아니면 여행 갈 때 꼭 쓰셔야 돼요. 최대 쿠폰까지 다 받으면 12,640원에 구매를 할 수가 있는 엄청난 해자 가격의 라미네즈의 버킷햇이에요. 이렇게 이럴 수 가격이 너무 괜찮다. 약간 이렇게 고슬고슬한 이런 느낌의 재질로 여름에 머리 속에서 고통받을 것 같은 그런 느낌은 아닙니다. 막 더워 머리에서 땀이 나 막 이런 느낌은 아니어가지고 끈이 아가처럼 이렇게 보넷처럼 들어있고요. 딸들은 이런 거 많이 쓰더라고요. 애기들 보면. 제가 쓸게요. 아가가 없으니까. 딸이 없으니까. 자, 이렇게 쓰고 햇빛 엄청 잘 가려줘요. 딱 얼굴에 그늘 생겨 보이시죠? 얼굴에 그늘이 지면서 못생겨 나오지만 자외선은 적입니다, 여러분. 우리의 적. 이렇게 묶어주시면 돼요. 여기 이 라미네즈 로고도 있어서 근데 약간 압박이 있어. 보넷으로 썼을 때. 아주 가격 대비 괜찮다. 지금 최대 할인가가 12,000원이니까 12,000원에 이렇게 햇빛도 가려지고 또 굉장히 귀엽거든요, 담비님들 지금. 그리고 이제 배송은 여기까지 왔고요. 배송이 안 온 애들이 있어요. 선플레스의 반하이넥 윈드 브레이커거든요. 저 바람막이를 생각보다 엄청 좋아해요. 인기가 되게 많았나봐요. 그래서 지금 안 오고 있어요. 그냥 에어리하게 여름 긴팔로 잘 입어보려고 이것도 하나 샀고요. 제가 이거는 육성재 콘서트 가려고 시력을 좀 더 좋게 하기 위해서 안경을 사실은 맞췄는데 안경을 샀는데 콘서트가 끝났는데 안 왔어요. 어제 끝났는데 안 왔어요. 한글이라는 브랜드. 이게 지금 안경에서 탑을 찍고 있더라고요. 그래서 샀는데 안경테가 25,630원인데 이런 뿔테 느낌이 저한테 없어서 샀고 브라운으로 했어요. 여기에 저는 요즘에 시력이 살짝 떨어진 것 같아가지고 그리고 청색광 보호까지 하는 거 한번 해보려고 샀는데 아직 안 왔어요. 이거 오면은 다음에 저 또 매달 쇼핑템 영상 찍잖아요. 그때 또 보여드릴게요. 그리고 또 브랜드 이름이 한글이에요. 한글의 오벌 선글라스인데요. 좀 힙한 느낌인데 이렇게 옆으로 가로로 긴 선글라스가 작년에도 샀는데 되게 좀 잘 썼거든요. 그리고 이제 선글라스를 되게 명품으로 좋은 거 사시는 분들도 있지만 저는 자동차에서 쓸 때는 쓰고 착 그냥 아무렇게나 놓게 되는 경우가 많더라고요. 그래서 그냥 매년 싼 걸로 사서 자동차용으로 이렇게 사서 놓거든요. 운전할 때 되게 잘 쓸 것 같은데 17,000원이에요. 선글라스가. 그래서 이것도 하나 사봤는데 안 왔습니다. 지금 한글들이 되게 바쁜가 봐요, 브랜드가. 착샷은 조금 기다려주세요. 제가 애견녀 옷도 진짜 좋아한단 말이에요. 앞은 가리고 등은 자신 있어. 등드름이 없기 때문에. 왜냐면 우리 쿠르 솔트 스크럽으로 등을 항상 밀어줬고 등드름이 없고 깨끗하고 아기 같은 등을 가졌거든요. 등이 진짜 자신 있기 때문에 등을 확 파고 싶어가지고 이 홀터넥 볼륨 미니 드레스 이거 핑크 이것도 너무 짧을까 봐 안 샀는데 이거 핑크 너무 예쁘지 않아요? 저 놀러 갈 때 입어주면 너무 예쁠 것 같아서 이것도 하나 담비님들도 보시라고 애견녀 스타일 좋아하시는 분들 보시라고 또 요거는 샀는데 안 온 게 있습니다. 제가 미우미우 롱부츠를 되게 갖고 싶었어요. 그 뭔가 막 구겨진 듯한 그 힙한 느낌의 부츠가 갖고 싶었는데 300만 원인데 좀 아깝더라고요. 그래서 좀 그 비슷한 거 갖고 싶다 마음속으로 생각했는데 알고리즘이 이 부츠를 띄워줬어요. 네거티브 3. 뭔가 부정적인 3명인가 봐요. 그런데
부츠를 너무 잘 만들었다. 이거 핏 너무 예쁘지 않아요? 근데 지금 이것도 예약 배송이라 안 오고 있어요. 약간 미우 스타일 부츠인데 사계절, 여름에도 저는 이제 그냥 부츠 신기 시작했거든요. 뭐 밖으로 많이 걸어 다니지 않으니까요, 여름에. 그래서 발냄새도 생각보다 안 나요. 제가 지금 최근에도 스웨이드 부츠까지 신고 있거든요. 하나도 안 나. 요런 옷 입고 부츠 신으면 너무 예쁘거든요. 근데 이 미국 스타일 부츠는 여름에 그 엄청 페미닌한 원피스나 요런 거에 같이 신어주면 너무 예쁘거든요. 근데 가을, 겨울까지 완전 힙하게 신을 수 있는 거라서 이것도 주문했는데 지금도 인기가 진짜 많은가 봐요. 안 와요. 일단은 브라운으로 한번 시켜봤습니다. 그 미우미우에서 10분의 1 가격으로 저도 절충을 해서 요거를 구매를 했거든요. 담비님들하고 편하게 이야기했으면 좋겠어서 이렇게 마련해봤고요. 테토녀 스타일, 애기녀 스타일 골고루 있었고 운동화부터 다양하게 다 준비해서 보여드렸는데 어떻게 좀 재밌게 보셨는지 모르겠어요. 또 다음에 재밌는 스킨케어 콘텐츠 그리고 쇼핑템 콘텐츠, 패션 콘텐츠로 찾아뵙도록 하겠습니다. 오늘도 시청해주셔서 정말 감사합니다. 다 무신 사랑해, 담비님들 사랑해. 안녕. 메가커피의 스테비아 600원 더 추가해보세요. 너무 맛있습니다. 그리고 바질 치아바타 요거 되게 맛있거든요. 인스타그램도 많이 놀러와주세요. 제가 일상을 되게 많이 올리고 있고요. 그리고 저 지난번에 라이브 방송 딱 한번 해봤거든요. 되나 안 되나 해보려고. 라방을 그래서 켜봤는데 자주 해볼까 하는데 라이브 방송을 미리 알림을 드리고 오시는 게 좋을까요? 아니면 그냥 이렇게 우연히 만나는 게 좋을까요? 많은 의견 남겨주시면 담비님들과 많은 소통을 위해서 노력하도록 하겠습니다. 제가 그냥 이렇게 핸드폰으로 켜가지고 술 먹방도 하고 뭐 하려고 스킨케어 할 때 보통 킬 것 같거든요. 미리 알려주셨으면 좋겠다. 아니면 정기적으로 날짜를 정해서 시간 정했으면 좋겠다. 다양한 의견 남겨주시면 전 담비님들을 시킨 대로 좀 해볼게요. 다양한 의견 주시면 라이브 방송에 대해서도 지난번처럼 그냥 한 번 해봤거든요. 아무 때나 와라. 제 파워 피거든요. 그렇게 올 수도 있고 아니면 정해서 와라. 나는 진짜 제이다. 계획이 없는 거는 나는 너무 화를 나게 한다. 이런 분들 다양한 의견 주세요. 고정 댓글에 남겨놓을게요. 그럼 안녕!